Good morning, my dear students. So today in this video, I am going to explain the crystal field theory, applications of crystal field theory, especially for coordination number 6 octahedral complexes and for coordination number 4 tetrahedral and square planar complexes. So in this first slide, what is meant by spectrochemical series? So spectrochemical sreni ante emi ante the arrangement of ligands based on its strength. So ligandula yokka balanni adharanga chesukoni oka kramamulo dani balanni adharanga ligandlanu oka kramamulo pondu pariste aa srenine spectrochemical sreni ani antunnam. So the arrangement of ligands according to their ability to increase crystal field stabilization energy, to increase the crystal field stabilization energy for a given metal center. So the arrangement of ligands according to their ability. So ability ante emi dani balanni aadharanga chesukoni strength nu base chesukoni ligands nu oka order lo arrange chesnaru. So manamu ikkada observe chesnamu ante so arrangement arrangement of ligands. So here in this series, so iodo, bromo, thiocyanato, chloro, azido, fluoro, so ethylene, diamine, next to hydroxo, so like that weaker ligands are arranged in first line. So gradually the ligands strength gradually increased. So here especially carbonyl, CO, cyano, phenyl, methyl, so these are stronger ligands. So stronger ligands so adjust lo vesnamo, weaker ligands are arranged in series first. So when in a complex, when a weaker ligand, if it present in the complex, either it may be octahedral or tetrahedral or square planar, delta value will be very low. So delta value here it is very low, that is crystal field stabilization energy for low or for weaker ligands. So weak field ani ikkada mention chestam, weak field ani enduku antunnamu ante because here in this complex if a weaker ligand will present, so the effect of that weaker ligand will be very very low. సో తక్కువ శక్తి ఉంటుంది కాబట్టి అదేం చేస్తుంది లోహము లేక లోహపాయాన్ యొక్క డి ఎలక్ట్రాన్లను తక్కువగా వికర్షిస్తుంది. సో తక్కువగా వికర్షిస్తుంది కాబట్టి అక్కడ మనకు డెల్టా వాల్యూ క్రిస్టల్ ఫీల్డ్ స్టెబిలైజేషన్ ఎనర్జీ స్ఫటిక క్షేత్ర స్థిరీకరణ శక్తి విలువ చాలా తక్కువగా ఉంటుంది, అంటే స్ప్లిట్టింగు చాలా తక్కువగా ఉంటుంది కాబట్టి అది వీకర్ ఫీల్డ్ అన్నాం. సో నెక్స్ట్ మనము ఎగ్జాంపుల్కు కార్బన్ మొనాక్సైడ్, దట్ ఈజ్ కార్బొనైల్ కానీ సయనో కానీ తీసుకున్నామంటే సో దే ఆర్ స్ట్రాంగర్ లిగాండ్స్. సో స్ట్రాంగర్ లిగాండ్స్ కాబట్టి క్రిస్టల్ ఫీల్డ్ స్టెబిలైజేషన్ ఎనర్జీ చూడండి. సో దీంతో కంపేర్ చేస్తే సో హియర్ క్రిస్టల్ ఫీల్డ్ స్టెబిలైజేషన్ ఎనర్జీ CFSE వాల్యూ ఈజ్ మోర్ ఫర్ స్ట్రాంగర్ లిగాండ్స్. సో స్ట్రాంగర్ లిగాండ్స్ క్రిస్టల్ ఫీల్డ్ స్టెబిలైజేషన్ ఎనర్జీ ఎందుకు ఎక్కువ అవుతుంది అంటే సో ద రిపల్షన్స్ హియర్ ఆర్ మోర్. సో స్ఫటిక క్షేత్ర స్థిరీకరణ శక్తి విలువ పెరగడానికి కారణం ఏమి అంటే సో బలమైన లిగాండ్ సంశ్లిష్టంలో ఉంటే ఆ లిగాండ్ లోహము లేక లోహపాయాన్ యొక్క డి ఎలక్ట్రాన్లను ఎక్కువగా వికర్షిస్తుంది. సో ఎక్కువగా వికర్షించడం వలన మనకి స్ఫటిక క్షేత్ర స్థిరీకరణ శక్తి విలువ లేదా స్ఫటిక క్షేత్ర స్ప్లిట్టింగు విభజన, స్ఫటిక క్షేత్ర విభజన అనేది ఎక్కువగా జరుగుతుంది. సో కాబట్టి డెల్టా విలువ కూడా పెరుగుతుంది. సో మీరు గమనిస్తే ఈ టూ డయాగ్రామ్స్లో ఈ డయాగ్రామ్లో సో ఒకటి వీక్ ఫీల్డ్, ఒకటి స్ట్రాంగ్ ఫీల్డ్. స్ట్రాంగ్ ఫీల్డ్ ఎప్పుడు అవుతుంది? స్ట్రాంగర్ లిగాండ్ ప్రెజెంట్ అయినప్పుడు. వీక్ ఫీల్డ్ అంటే వీకర్ లిగాండ్ ప్రెజెంట్ అయినప్పుడు. సో స్పెక్ట్రోకెమికల్ సిరీస్ ఏమి అంటే ఇట్ ఈస్ ద అరేంజ్మెంట్ ఆఫ్ లిగాండ్స్ అకార్డింగ్ టు దేర్ ఎబిలిటీ. సో శక్తిని ఆధారంగా చేసుకొని లిగాండ్ల యొక్క శక్తిని ఆధారంగా చేసుకొని లిగాండ్లను ఒక క్రమ పద్ధతిలో అమరిస్తే దానినే స్పెక్ట్రోకెమికల్ శ్రేణి అని అంటున్నాం. సో నెక్స్ట్
So next to applications of application of crystal field theory to tetrahedral complexes. Application of crystal field theory to tetrahedral complexes. So tetrahedral subsystem coordination number 4, samanvaya sankhya 4, tetrahedral nirmanamu kala samshlishtaniki spatika kshetra siddhantanni apply chestunnam. So tetrahedral samshlishtam ML4, so ML4 or MX4 samshlishtaniki, so MX4 samshlishtaniki nenu క్రిస్టల్ ఫీల్డ్ థియరీని అప్లై చేస్తాం. సో మనము టెట్రాహైడ్రల్ సంశ్లిష్టం అబ్జర్వ్ చేస్తే టెట్రాహైడ్రల్ సంశ్లిష్టంలో 4 కార్నర్లలో సో 4 లిగాండ్స్ మెటల్ ఆర్ మెటల్ అయాన్ చుట్టూ అరేంజ్ అయి ఉంటాయి. సో 4 కార్నర్స్లో లిగాండ్స్ టెట్రాహైడ్రన్ షేప్లో రెగ్యులర్ టెట్రాహైడ్రన్ షేప్లో అరేంజ్ అయి ఉన్నాయి. సో ఎగ్జాంపుల్కు నేను ఇవి 1, 2, 3, 4 లిగాండ్స్ టెట్రాహైడ్రల్ షేప్లో అరేంజ్ అయి ఉన్నాయి. సో దేని చుట్టూ టువర్డ్స్ సెంటర్ మెటల్ ఆర్ మెటల్ అయాన్ చుట్టూ 4 లిగాండ్స్ అరేంజ్ అయి ఉన్నాయి. సో అరేంజ్ అయి ఉంటే ద 4 లిగాండ్స్ ఆర్ అరేంజ్డ్ టెట్రాహైడ్రలీ. సో లిగాండ్ అప్రోచ్ ఇన్ దిస్ టెట్రాహైడ్రల్ కాంప్లెక్స్ టువర్డ్స్ మెటల్ ఆర్ మెటల్ అయాన్. సో లోహము లేక లోహపు అయాన్ దగ్గరకు ఈ లిగాండ్లు ఏ విధంగా సమీపిస్తున్నాయి. సో మనం రెండు రకాలుగా సమీపిస్తాయని చదువుకున్నాం. వన్ ఈజ్ అలాంగ్ ద యాక్సిస్, సెకండ్ వన్ ఈజ్ ఇన్ బిట్వీన్ ద యాక్సిస్. సో అక్షాల మధ్యలో మనకు లిగాండ్లు సమీపిస్తున్నాయా లోహము లేక లోహపాయాను దగ్గరకు, లేక అక్షాల వెంబడి XYZ అక్షాల వెంబడి మనకు లిగాండులు లోహపు అయాన్ని సమీపిస్తున్నాయా. సో ఇన్ టూ వేస్ లిగాండ్స్ విల్ కమ్ క్లోజర్ టువర్డ్స్ మెటల్ ఆర్ మెటల్ అయాన్. సో వన్ ఈజ్ ఇన్ బిట్వీన్ ద యాక్సిసెస్, XYZ ఇన్ బిట్వీన్ ద యాక్సిసెస్. సెకండ్ వన్ ఈజ్ అలాంగ్ ద యాక్సిసెస్. మరి టెట్రాహైడ్రల్ జామెట్రీలో, ఇన్ టెట్రాహైడ్రన్ జామెట్రీ దీస్ ఫోర్ లిగాండ్స్ అప్రోచ్ టువర్డ్స్ మెటల్ ఆర్ మెటల్ అయాన్ ఇన్ బిట్వీన్ ద యాక్సిసెస్, దట్ ఈస్ XY and Z. సో ఇన్ బిట్వీన్ 3 కోఆర్డినేట్ యాక్సిసెస్, దట్ ఈస్ XY and Z. సో XYZ అక్షాల మధ్యలో, సో ఎక్స్ యాక్సిస్, వై యాక్సిస్, జెడ్ యాక్సిస్. సో ఎక్స్ అక్షము, వై అక్షము, జెడ్ అక్షము తీసుకుంటే లిగాండ్ల అమరిక మీరు గమనించినారు అంటే, సో ఒకటవ లిగాండ్, రెండవ లిగాండ్, మూడవ లిగాండ్, నాలుగవ లిగాండ్. సో దీస్ 4 లిగాండ్స్ దే ఆర్ అప్రోచింగ్ టువర్డ్స్ మెటల్ ఆర్ మెటల్ అయాన్ ఇన్ బిట్వీన్ ద యాక్సిసెస్. సో ఎక్స్ వై జెడ్ అక్షాల మధ్యలో, సో ఎక్స్ అక్షము, వై అక్షము, జెడ్ అక్షము మధ్యలో మనము లిగాండుల అమరిక అనేది గమనిస్తాం. సో అబ్జర్వ్ చేస్తే, సో ఎక్స్ యాక్సిస్, వై యాక్సిస్, జెడ్ యాక్సిస్, సో 3 అక్షాలు తీసుకుంటే ఈ 3 అక్షాలలో, సో లిగాండ్స్ అక్షము మధ్యలో గమనించాలి. సో అక్షాల మధ్యలో ఎక్స్ అక్షము, వై అక్షము, జెడ్ అక్షాల మధ్యలో లోహము లేక లోహపాయాన్ని సమీపిస్తున్నాయి. సో ఇన్ టెట్రాహైడ్రల్ కాంప్లెక్స్, ద లిగాండ్, ద 4 లిగాండ్స్ దే ఆర్ అప్రోచింగ్ టువర్డ్స్ సెంట్రల్ మెటల్ ఆర్ మెటల్ అయాన్ ఇన్ బిట్వీన్ ద యాక్సిసెస్ ఎక్స్, వై అండ్ జెడ్. సో అక్షాల మధ్యలో ఎక్స్, వై, జెడ్ అక్షాల మధ్యలో, 3 అక్షాల మధ్యలో 4 లిగాండ్లు లోహము లేక లోహపాయాన్ని సమీపిస్తున్నవి అక్షాల మధ్యలో. సో కాబట్టి, సో మనకి ఎన్ని టైప్స్ ఆఫ్ డి ఆర్బిటల్స్ ఉన్నాయి? 5 types of d orbitals ఉన్నాయి. 5 రకాల డి ఆర్బిటల్. సో డిఎక్స్వై, డివైజెడ్, డిఎక్స్జెడ్, డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ అండ్ డి
z square. So dxy, dyz, dxz. The first three d orbitals, in these first three d orbitals, the lobes are arranged in between the axes. So x, y, z akshala madhyalo modati moodu d orbital ainatuvanti dxy, dyz, dxz lo lobe la amarika x, y, z akshala madhyalo undi. అదే మనము మిగిలి ఉన్నటువంటి రెండు డి ఆర్బిటాల్లో సో డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ మరియు డిజెడ్ స్క్వేర్ను గమనిస్తే డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ అండ్ ఇన్ డిజెడ్ స్క్వేర్ ద లోబ్స్ ఆర్ అరేంజ్డ్ అలాంగ్ ద యాక్సెసెస్ సో అలాంగ్ ద యాక్సెసెస్ అక్షాల వెంబడి మనకు లోబ్ల అమరిక అనేది డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ మరియు డిజెడ్ స్క్వేర్లో గమనిస్తే మొదటి మూడు డి ఆర్బిటాల్ అయిన డిఎక్స్వై డివైజెడ్ మరియు డిజెడ్ డివై ఎక్స్జెడ్లలో అక్షాల మధ్యలో లోబుల అమరిక అనేది ఉంది. సో ఒకటి టెట్రాహైడ్రల్ సంశ్లిష్టాన్ని తీసుకుంటే టెట్రాహైడ్రల్ సంశ్లిష్టంలో లోహము లేక లోహపు అయాణు దగ్గరికి నాలుగు లిగాండులు అక్షాల మధ్యలో అంటే ఎక్స్ వై జెడ్ అక్షాల మధ్యలో లోహము లేక లోహపాయాన్ని సమీపిస్తున్నవి ఇన్ కోఆర్డినేషన్ నెంబర్ 4 టెట్రాహైడ్రల్ కాంప్లెక్సెస్ ద ఫోర్ లిగాండ్స్ దే ఆర్ అప్రోచింగ్ టువర్డ్ సెంట్రల్ మెటల్ ఆర్ మెటల్ అయాన్ ఇన్ బిట్వీన్ ద త్రీ యాక్సెసెస్ దట్ ఈస్ ఎక్స్ వై అండ్ జెడ్ సో అక్షాల మధ్యలో సమీపిస్తున్నాయి కాబట్టి ద ఫైవ్ డి ఆర్బిటాల్స్ ఆఫ్ మెటల్ ఆర్ మెటల్ అయాన్ ఫస్ట్ త్రీ డి ఆర్బిటాల్స్ దట్ ఈస్ డిఎక్స్వై డివైజెడ్ అండ్ డిఎక్స్జెడ్ ద ఫస్ట్ త్రీ డి ఆర్బిటాల్ ఎలక్ట్రాన్స్ దే గెట్ మోర్ రిపల్షన్స్ కంపేర్డ్ విత్ ఈజీ సెట్ దట్ ఈస్ డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ అండ్ డిజెడ్ స్క్వేర్ ఆర్బిటాల్స్. సో టెట్రాహైడ్రల్ సంశ్లిష్టము సమన్వయ సంఖ్య 4 టెట్రాహైడ్రల్ సంశ్లిష్టం తీసుకుంటే సో దీంట్లో లోహము దగ్గరికి లోహము లేక లోహపయాన్ దగ్గరికి నాలుగు లిగాండులు అక్షాల మధ్యలో ఎక్స్వైజెడ్ అక్షాల మధ్యలో సమీపిస్తున్నాయి కాబట్టి మొదటి మూడు డి ఆర్బిటాల్ అయిన డిఎక్స్వై డివైజెడ్ డిఎక్స్జెడ్లలో ఉన్నటువంటి ఎలక్ట్రాన్లు ఎక్కువ వికర్షణలకు గురి అవుతాయి. దేంతో పోలిస్తే డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ మరియు డిజెడ్ స్క్వేర్ సో డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ అండ్ డిజెడ్ స్క్వేర్ దే రిపెల్ సో వెరీ లెస్ అంటే ఎందుకు తక్కువగా రిపెల్ అవుతాయి అంటే సో అక్కడ అక్షాల వెంబడి ఉంది లోబ్స్ అరేంజ్మెంట్ సో అలాంగ్ ద యాక్సెసెస్ లోబ్స్ ఆర్ అరేంజ్డ్ ఇన్ డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ అండ్ డిజెడ్ స్క్వేర్ సో ఫస్ట్ త్రీ డి ఆర్బిటాల్స్ డిఎక్స్వై డివైజెడ్ అండ్ డిఎక్స్జెడ్ these three d orbital electrons will get more repulsions compared with dx square minus y square and dz square so here we observe that initially 5 d orbitals so 5 d orbitals they are in degeneracy state so 5 d orbitals they are in a degeneracy state So 5d orbitals they are in a degeneracy state in initial state in initially so 5d orbitals they are in a degeneracy state but whereas when ligands approaches towards metal or metal ion so they get excitation so here this is excitation state so the 5d orbitals they get excitation and they follow degeneracy so ikkad unna 5d orbitals 5 డి ఆర్బిటాల్లో ఏంటివి ఇవి మెటల్ ఆర్ మెటల్ అయాన్ డి ఆర్బిటాల్స్ సో మెటల్ ఆర్ మెటల్ అయాన్ డి ఆర్బిటాల్లో 5 డి ఆర్బిటాల్లో మొదట లిగాండ్ అప్రోచ్ కాకముందు
సమశక్తి స్థాయిలను కలిగి ఉన్నాయి, డీజెనరసీ స్థితిని కలిగి ఉన్నాయి. ఎప్పుడైతే లిగాండ్స్ నాలుగు లోహము లేక లోహపయాన్ని సమీపిస్తున్నాయో అప్పుడు స్ఫటిక క్షేత్రం క్రిస్టల్ ఫీల్డ్ ఇక్కడ ఫామ్ అయింది. సో స్ఫటిక క్షేత్రము ఫామ్ అయింది. సో గ్రౌండ్ స్టేట్ నుండి దే గెట్ ఎగ్జైటేషన్, ఉద్రిక్త స్థితికి ఇక్కడ పోయినాయి, ఉద్రిక్త స్థితికి పోయినాయి. ఎట్లా పోయినాయి? ఐదు డిఆర్బిటాల్లో ఉద్రిక్త స్థితిలో ఉన్నాయి. డిఎక్స్వై, డివైజెడ్, డిఎక్స్జెడ్, డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ అండ్ డిజెడ్ స్క్వేర్. సో ఫైవ్ డిఆర్బిటాల్స్ దే గెట్ ఎగ్జైటేషన్, దే డిడింట్ లూజ్ దేర్ డిజెనరసీ. సో ఐదు డిఆర్బిటాల్లో ఉద్రిక్త స్థితికి పోయినాయి, సమశక్తి స్థాయిని కోల్పోలేదు. ఇక్కడ సమశక్తి స్థాయిని కోల్పోలేదు. నెక్స్ట్ ఏమైంది? వెన్ ద లిగాండ్స్ దే అప్రోచ్ మెటల్ ఆర్ మెటల్ అయాన్ వెరీ నియర్, ఇంకా దగ్గరకు అప్రోచ్ అయినప్పుడు దిస్ డీజెనరసీ స్ప్లిట్ ఇన్ టూ టూ. సో డీజెనరసీ రెండుగా స్ప్లిట్ అయింది. సో ఐదు డిఆర్బిటాలు దే స్ప్లిట్ ఇన్ టూ టూ. సో ఫైవ్ డిఆర్బిటాల్స్ దే స్ప్లిట్ ఇన్ టూ టూ. సో ఐదు డిఆర్బిటాలు రెండుగా విభజన జరిగినాయి. సో రెండుగా విభజన జరిగితే ఏ డిఆర్బిటాల్లో ఎక్కువ వికర్షణలకు గురి అవుతాయి, ఏవి తక్కువ వికర్షణలకు గురి అయినాయి అంటే, సో ఫస్ట్ త్రీ డిఆర్బిటాల్స్ ఏంటివి? డిఎక్స్వై, డివైజెడ్ అండ్ డిఎక్స్జెడ్. డిఎక్స్వై, డివైజెడ్ అండ్ డిఎక్స్జెడ్ ద గెట్ మోర్ గ్రేటర్ రిపల్షన్స్ కంపేర్డ్ విత్ డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ అండ్ డిజెడ్ స్క్వేర్. సో డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ అండ్ డిజెడ్ స్క్వేర్ ద గెట్ లెసర్ రిపల్షన్ ఆర్ లోయర్ రిపల్షన్ కంపేర్డ్ విత్ డిఎక్స్వై, డివైజెడ్ అండ్ డిఎక్స్జెడ్. సో టెట్రాహైడ్రల్ సంశ్లిష్టంలో గమనించినామంటే, సో టెట్రాహైడ్రల్ సంశ్లిష్టంలో అక్షాల మధ్యలో లిగాండ్లు సమీపిస్తాయి లోహము లేక లోహపాయానికి. కాబట్టి అక్షాల మధ్యలో లోబుల అమరిక ఉన్నటువంటి డిఎక్స్వై, డివైజెడ్, డిఎక్స్జెడ్లో ఉన్న ఎలక్ట్రాన్లు ఎక్కువ వికర్షణలకు గురి అవుతాయి. సో అవి ఉద్రిక్తం ఎక్కువ అవుతాయి. సో దే గెట్ మోర్ రిపల్షన్స్ ఆర్ గ్రేటర్ రిపల్షన్స్. కాబట్టి టీ2జీ సెట్ ఆఫ్ ఆర్బిటాల్స్ అయినటువంటి డిఎక్స్వై, డివైజెడ్, డిఎక్స్జెడ్. సో డిఎక్స్వై, డివైజెడ్, డిఎక్స్జెడ్ ఫస్ట్ త్రీ డిఆర్బిటాల్స్ దే గెట్ హయ్యర్ రిపల్షన్స్ కంపేర్డ్ విత్ రిమైనింగ్ టూ ఆర్బిటాల్స్, దట్ ఈస్ డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ అండ్ డిజెడ్ స్క్వేర్. సో కాబట్టి మనం స్ప్లిటింగ్ డయాగ్రామ్, క్రిస్టల్ ఫీల్డ్ స్ప్లిటింగ్ డయాగ్రామ్ను డ్రా చేయండి అని ఎగ్జామ్లో అడిగితే, సో మనము ఫర్ టెట్రాహైడ్రల్ కాంప్లెక్స్, సో స్ఫటిక క్షేత్ర సిద్ధాంతము టెట్రాహైడ్రల్ సంశ్లిష్టానికి స్ఫటిక క్షేత్ర విభజన చిత్రమును వేసి వివరించండి అన్నప్పుడు మీరు ఈ డయాగ్రామ్ వేయాల్సి ఉంటుంది. సో ఈ డయాగ్రామ్ ఏం చెప్తోంది అంటే, సో మొదటి ఐదు డిఆర్బిటాల్లో, సో ఫైవ్ డిఆర్బిటాల్స్ దే ఆర్ ఇన్ డీజెనరసీ స్టేట్. ఎప్పుడు? లిగాండ్స్ ఇంకా అప్రోచ్ కాకముందు. ఎప్పుడైతే లిగాండ్స్ దే అప్రోచ్ టువర్డ్స్ సెంట్రల్ మెటల్ ఆర్ మెటల్ అయాన్ వెరీ క్లోజ్ టు మెటల్ ఆర్ మెటల్ అయాన్ దెన్ ద ఫైవ్ డి ఆర్బిటల్స్ దె గెట్ ఎగ్జైటేషన్. సో ఇది ఆ బ్యారీ సెంటర్ అంటున్నాము, ఇక్కడ మార్క్ చేసినాను. నెక్స్ట్ టైం అవుతున్నాయి, ఇంకా చాలా క్లోజ్గా అప్రోచ్ అయినప్పుడు దట్ ఫైవ్ డి ఆర్బిటల్స్ దె స్ప్లిట్ ఇన్ టు టూ. సో ఎస్పెషలీ టీ2జీ సెట్ ఆఫ్ ఆర్బిటల్స్ డిఎక్స్వై, డివైజెడ్ అండ్ డిఎక్స్జెడ్ ద గెట్ మోర్ రిపల్షన్స్ కంపేర్డ్ విత్ ఈజీ సెట్ ఆఫ్ ఆర్బిటల్స్ దట్ ఈస్ డబ్లెట్ ఆర్బిటల్స్ డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ అండ్ డిజెడ్ స్క్వేర్. నెక్స్ట్, సో ఒరిజినల్గా మనకు ఫైవ్ డి ఆర్బిటల్స్ ఒరిజినల్ స్టేట్ ఇది. సో ఫైవ్ డి ఆర్బిటాల్స్ ఒరిజినలీ లిగాండ్ అప్రోచ్ లేకపోయినప్పుడు ఒరిజినల్గా ఇక్కడ అరేంజ్ అయ్యి ఉన్నాయి డిజెనరసీ స్టేట్.
ఎప్పుడైతే ది గెట్ మోర్ రిపల్షన్స్ ది స్ప్లిట్ ఇంటూ టూ అండ్ ఎట్లా స్ప్లిట్ అయినాయి టీ టూ జీ సెట్ ఆఫ్ ఆర్బిటల్స్ ది గెట్ మోర్ రిపల్షన్స్ కంపేర్డ్ విత్ ఈజీ సెట్ ఆఫ్ ఆర్బిటల్స్ ద ఎనర్జీ డిఫరెన్స్ బిట్వీన్ దీస్ టూ సో ఎనర్జీ డిఫరెన్స్ బిట్వీన్ ఈజీ అండ్ టీ టూ జీ ఈజ్ నోన్ యాజ్ టీ టూ జీకి ఈజీకి మధ్య ఉన్న శక్తి స్థాయిలలో వ్యత్యాసాన్నే టీ టూ జీకి ఈజీకి మధ్య శక్తి స్థాయిలలో ఉన్న వ్యత్యాసాన్నే క్రిస్టల్ ఫీల్డ్ స్టెబిలైజేషన్ ఎనర్జీ స్ఫటిక క్షేత్ర స్థిరీకరణ శక్తి అని అంటున్నాం సో స్ఫటిక క్షేత్ర స్థిరీకరణ శక్తి స్ఫటిక క్షేత్ర స్థిరీకరణ శక్తి దాన్నే సిఎఫ్ఎస్ఈ క్రిస్టల్ ఫీల్డ్ స్టెబిలైజేషన్ ఎనర్జీ క్రిస్టల్ ఫీల్డ్ స్టెబిలైజేషన్ ఎనర్జీ స్ఫటిక క్షేత్ర స్థిరీకరణ శక్తి అని అంటున్నాం సో స్ఫటిక క్షేత్ర స్థిరీకరణ శక్తి సిఎఫ్ఎస్ఈనే మనం ఫర్ టెట్రాహైడ్రల్ కాంప్లెక్సెస్కు డెల్టా టీతో డినోట్ చేస్తాం సో డెల్టా టీ సో క్రిస్టల్ ఫీల్డ్ స్టెబిలైజేషన్ ఎనర్జీ ఫర్ టెట్రాహైడ్రల్ కాంప్లెక్సెస్ ఇట్ ఈస్ రిప్రజెంటెడ్ యాజ్ డెల్టా టీ సో డెల్టా టీతో సూచిస్తాం డెల్టా టీ ఈ డెల్టా టీ విలువ ఎక్కువ ఉంటుంది డెల్టా టీ వాల్యూ ఇట్ డిపెండ్స్ ఆన్ ద స్ట్రెంగ్త్ ఆఫ్ ద లిగాండ్ సో వీకర్ లిగాండ్స్ అయితే డెల్టా టీ వాల్యూ తక్కువ ఉంటుంది స్ట్రాంగర్ లిగాండ్స్ అయితే డెల్టా టీ వాల్యూ ఇంక్రీజ్ అవుతుంది అంటే వీకర్ లిగాండ్స్కు ఈ డిస్టెన్స్ టీ టూ జీకి ఈజీకి మధ్య డిస్టెన్స్ స్ప్లిట్టింగు సో తక్కువ అవుతుంది స్ట్రాంగర్ లిగాండ్స్ అయితే రిపల్షన్స్ ఎక్కువ అవుతాయి కాబట్టి సిఎఫ్ఎస్సీ వాల్యూ ఇంక్రీజ్ అవుతుంది ద స్ట్రెంగ్త్ ఆఫ్ లిగాండ్స్ సిఎఫ్ఎస్సీ వాల్యూ డిపెండ్స్ ఆన్ ద స్ట్రెంగ్త్ ఆఫ్ మెయిన్లీ డిపెండ్స్ ఆన్ ద స్ట్రెంగ్త్ ఆఫ్ లిగాండ్స్ సో గ్రేటర్ రిపల్షను టీ టూ జీ సెట్కో డిఎక్స్వై డివైజెడ్ డిఎక్స్జెడ్ అయితే లెసర్ రిపల్షన్స్ ఆర్ లోయర్ రిపల్షన్స్ డిఎక్స్ స్క్వేర్ మైనస్ వై స్క్వేర్ అండ్ డిజెడ్ స్క్వేర్ సో నెక్స్ట్ సో ఇన్ కేస్ ఆఫ్ స్ట్రాంగర్ ఫీల్డ్ లిగాండ్స్ సో స్ట్రాంగర్ లిగాండ్స్ అయితే కార్బన్ మోనాక్సైడ్ దట్ ఈస్ కార్బొనైల్స్ అవి అయితే సో స్ట్రాంగర్ లిగాండ్ అమీను కానీ అయినప్పుడు అవి బలమైన లిగాండ్లు సో అమీన్లు కానీ సిఓ కార్బన్ మోనాక్సైడ్లు కానీ ఇవి ఎన్ఓ నైట్రోసిల్స్ కానీ ఇవి స్ట్రాంగర్ లిగాండ్స్ బలమైన లిగాండ్ ఈ బలమైన లిగాండ్స్ ఉన్నప్పుడు సో మనం వ్యాలెన్సీ బాండ్ థియరీలో ఏం చదువుకున్నాము ఇన్ వ్యాలెన్స్ బాండ్ థియరీ వి డిస్కస్ దాట్ ఇఫ్ ద ఎనీ కాంప్లెక్స్ ఇఫ్ ద లిగాండ్ ఈజ్ స్ట్రాంగర్ లిగాండ్ దే ద డి ఎలక్ట్రాన్స్ ఆఫ్ మెటల్ ఆర్ మెటల్ అయాన్ దే ఫాలో ఆపోజిట్ టు హున్స్ రూల్ స్ట్రాంగర్ లిగాండ్ బలమైన లిగాండ్ అయితే లోహము యొక్క డి ఎలక్ట్రాన్లు హున్స్ నియమానికి వ్యతిరేకంగా జత కూడుతాయి హున్స్ నియమానికి వ్యతిరేకంగా జత కూడుతాయి సో కాబట్టి నేను ఇక్కడ అదే మెన్షన్ చేసినాను సో ఇన్ కేస్ ఆఫ్ స్ట్రాంగ్ ఫీల్డ్ లిగాండ్స్ అయితే ది ఎలక్ట్రాన్స్ ఫాలో ఆపోజిట్ టు హున్స్ రూల్ సో ఈజీ సెట్ ఆఫ్ ఆర్బిటల్స్ గివింగ్ లో స్పిన్ కాంప్లెక్సెస్ ఎందుకు ఈజీ సెట్ ఆఫ్ ఆర్బిటల్ లో స్పిన్ కాంప్లెక్స్ని ఇస్తున్నాయి అంటే స్ట్రాంగర్ లిగాండ్ అయితే ఏమైపోతాయి ఆ డి ఎలక్ట్రాన్స్ అన్నీ పెయిరప్ అయిపోతాయి సో అన్నీ పెయిరప్ అయిపోతాయి టీటీజీ సెట్ ఆఫ్ ఆర్బిటల్స్లో పెయిరప్ అయిపోతాయి సో పెయిరప్ అయిపోతాయి కాబట్టి మనకు ఒంటరి ఎలక్ట్రాన్లు ఇంకా ఉండవు సో లోన్ పెయిర్ ఆఫ్ ఎలక్ట్రాన్స్ ఇక్కడ మనము అబ్జర్వ్ చేయము సో కాబట్టి వి గెట్ లో స్పిన్ కాంప్లెక్స్ అట్లా కాకుండా వీకర్ లిగాండ్ ఇఫ్ ఇట్ ప్రజెంట్ ఇన్ ఏ కాంప్లెక్స్ సో బలహీనమైన లిగాండ్ ఉంటే ఎలక్ట్రాన్స్ టీ టూ జీ సెట్ ఈజీ సెట్ రెండింటిలోన ఫస్ట్ ఎంట్రీ ప్రవేశము జరిగి తర్వాత జతకూడటం అంటే దే ఫాలో హున్స్ రూల్ మెటల్ ఆర్ మెటల్ అయాన్ డి ఎలక్ట్రాన్స్ దే ఫాలో హున్స్ రూల్ ఇన్ ఏ కాంప్లెక్స్ ఇఫ్ ఎ వీకర్ లిగాండ్ విల్ ప్రజెంట్ ద మెటల్ ఆర్ మెటల్ అయాన్ డి ఎలక్ట్రాన్స్ దే ఫాలో హున్స్ రూల్ సో ఇనీషియలీ ద ఎలక్ట్రాన్స్ విల్ ఎంటర్ లేటర్ ఎలక్ట్రాన్స్ పేరింగ్ విల్ టేక్స్ ప్లేస్ జత కూడడము అనేది జరుగుతుంది సో మొదట హున్స్ నియమం ప్రకారము ఎలక్ట్రాన్ల ప్రవేశం జరుగుతుంది డి ఆర్బిటల్లో తర్వాత జత కూడడం జరుగుతుంది సో కాబట్టి
మనకు బలహీనమైన లిగాండ్ ఉంటే, బలహీనమైన లిగాండ్ ఉంటే, ఈ బాక్స్లో నేను మెన్షన్ చేసినాను, బలహీనమైన లిగాండ్ ఉంటే హై స్పిన్ సంశ్లిష్టం ఏర్పడుతుంది. అంటే హై స్పిన్ సంశ్లిష్టము అంటే ఒంటరి ఎలక్ట్రాన్లు ఉంటాయి ఇంకా, సో కాబట్టి హై స్పిన్ సంశ్లిష్టం ఏర్పడుతుంది. అట్లా కాకుండా బలమైన లిగాండ్ ఉంటే, లో స్పిన్ సంశ్లిష్టం ఏర్పడుతుంది. అన్ని జతకూడిపోతాయి హ్యూన్స్ నియమానికి వ్యతిరేకంగా. సో కాబట్టి మనకు బలహీనమైన సంశ్లిష్టం అంటే లో స్పిన్ కాంప్లెక్సు, బలహీనమైన లిగాండ్ అయితే లో స్పిన్ కాంప్లెక్సు, బలమైన లిగాండ్ అయితే లో స్పిన్ సంశ్లిష్టము, బలహీనమైన లిగాండ్ అయితే హై స్పిన్ సంశ్లిష్టము అనేది ఏర్పడుతుంది. సో మీరు సంశ్లిష్టము మనకు ఎగ్జామ్లో కూడా అడిగేది టెట్రాహైడ్రల్ కాంప్లెక్సు లో స్పిన్ హై స్పిన్ ఎప్పుడు ఫామ్ అవుతుంది అంటే మనము మెన్షన్ చేయాలి ఆ పాయింట్స్ను కూడా. సో టీ టూ జీ సెట్ ఆఫ్ ఆర్బిటాల్స్ టెట్రాహైడ్రల్ కాంప్లెక్స్లో ఎందుకు ఎగ్జైట్ అయ్యి హై ఎగ్జైటేషన్ స్టేజ్లోకి ఎందుకు వెళ్తున్నాయంటే బికాజ్ ద డి ఆర్బిటల్స్ ఆఫ్ టీ టూ జీ సెట్ ఆఫ్ డి ఆర్బిటల్స్ దట్ ఈస్ డిఎక్స్వై డివైజెడ్ డిఎక్స్జెడ్ ఇన్ దట్ ద లోబ్స్ ఆర్ అరేంజ్డ్ ఇన్ బిట్వీన్ ద యాక్సిసెస్. సో హియర్ ఇన్ టెట్రాహైడ్రల్ కాంప్లెక్సెస్ ద లిగాండ్స్ ఆర్ అప్రోచింగ్ ఇన్ బిట్వీన్ ద యాక్సిసెస్ టువర్డ్స్ మెటల్ ఆర్ మెటల్ అయాన్ అని మనం అక్కడ మెన్షన్ చేయాల్సి ఉంటుంది. సో స్ఫటిక క్షేత్ర సిద్ధాంతాన్ని టెట్రాహైడ్రల్ సంశ్లిష్టానికి అప్లై చేసి మనకు స్ఫటిక క్షేత్ర విభజన చిత్రము గీసి ఈ వివరణ అడుగుతారు. సో ఇది మనకి ఎస్ఏకు ఎక్కువగా అడిగేటటువంటి క్వశ్చన్. సో టెట్రాహైడ్రల్ సంశ్లిష్టము సమన్వయ సంఖ్య 4 టెట్రాహైడ్రల్ సంశ్లిష్టం జామెట్రీ అయితే, సో ఇది స్ఫటిక క్షేత్ర విభజన చిత్రము వేసి మీరు మెన్షన్ చేయాల్సి ఉంటుంది. సో ఇక్కడ మనం అబ్జర్వ్ చేసినాము అంటే ఇక్కడ 3/5 2/5 అన్నాం. ఏమి ఇక్కడ మీనింగ్ 3/5 అంటే టీ టూ జీ సెట్ తీసుకుంటే టీ టూ జీలో 2 డిఆర్బిటాల్స్ వెళ్ళిపోయి 3 డిఆర్బిటాల్స్ ఉన్నాయి. సో 2/5 అని ఎందుకన్నామంటే 2/5 తీసేస్తే ఇంకెన్ని మిగులుతాయి 3, అంటే 2/5 ఎంత అవుతుంది 0.4. సో 0.4 యూనిట్స్ ఇక్కడ 0.4 అని రాస్తాం లేక 2/5. ఇక్కడికి వస్తే 3/5 అంటే 0.6, ఇది 0.4 అవుతుంది. సో 0.4 యూనిట్స్, ఇది 0.6. సో కొన్ని టెక్స్ట్ బుక్స్లో 0.4, 0.6 ఇచ్చినారు కొన్ని టెక్స్ట్ బుక్స్లో. సో ఈ విధంగా ఫ్రాక్షన్ 2/5, 3/5 ఇచ్చినారు. సో ఇది మీరు అక్కడ అబ్జర్వ్ చేయండి. సో దీంతో టెట్రాహైడ్రల్ సంశ్లిష్టాలకు ఫర్ టెట్రాహైడ్రల్ కాంప్లెక్సెస్ క్రిస్టల్ ఫీల్డ్ స్ప్లిటింగ్ డయాగ్రాము దాని డిస్క్రిప్షన్ కంప్లీట్ అవుతుంది. సో నెక్స్ట్ వీడియోలో ఆక్టాహైడ్రల్ కాంప్లెక్సెస్ అబ్జర్వ్ చేస్తాం. సో ఓకే, థ్యాంక్ యూ.